సీరియల్లో నెగిటివ్ రియల్ చూస్తున్న రాజీ తన అసలు పేరు అయితే అనుశ్రీ రాజీ. సో ఇప్పుడు సోషల్ మీడియాలో యాక్టివ్గా ఉంటుంది. లేటెస్ట్గా తన ఫోటోషూట్ అలాగే ఇన్స్టా రీల్స్ అయితే సూపర్గా ఉన్నాయి. ఈ వీడియో చివరి వరకు చూడండి. నచ్చితే ఈ వీడియో లైక్ చేయడం మర్చిపోదు, మా ఛానల్ని ఎంకరేజ్ చేయండి. అలాగే కుంకుమ పువ్వు, ప్రేమేంత మధురం ఈ 2 సీరియల్స్లో తన యాక్టింగ్ ఏ సీరియల్లో బాగుందో కూడా కింద కమెంట్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అయిన నోటిఫికేషన్స్పై క్లిక్ చేయండి.